내가 하려고 내가 내 쪽에 갖다 놓은 건데 오빠. 여기 앉아. 내가 해줄게. 나 술 따를게. 내가 술을 말할게. 하니스 크리스마스 에디션. 귀여워. 바로 먹어야 되는 거? 응. 그래서 천천히 하려고 그랬는데 왜 지금 그걸 부었어? 내고. 일로 와. 그래서 내가 그거 내가 하려고 했는데 왜 바꾸고 자꾸 하겠어? 이쪽으로 바꿀까? 자기가. 그거 양쪽 넣어봐. 거기는 양이 많지 않아. 양쪽은 먹어봐. 나 줄게. 괜찮아? 먹을만해? 응, 맛있네. 좋은데? 얼굴 좋다. 이빨 딱 좋은데 그러면 될 것 같아. 맛있어. 근데 잠깐만 올라와. 맛있어. 원래 삼겹살로 하려고 했는데 삼겹살에 이거 팽이버섯이랑 부추랑 같이 부추 사가지고 부추랑 같이 갈아서 먹으면 맛있어. 맛있다. 넌 이거 한 번밖에 안 하면 이거 안 좋아했어. 지금 초장에 찍어서
술안주야. 소주! 딸기야! 왜 초록색 좋아하는지. 아, 매우시면 좋겠다. 여기 하라고 말이야. 맞아. 끝으로 같이 먹어. 그만. 아, 진짜 매운 거 먹고 싶었어. 오. 아. 이거 청양고추 먹고 뜨거운 국물. 아우. 아, 스트레스 풀려. 오. 와, 맵다. 와, 내가 지금 먹던 거 먹어봐. 겁나 매워. 오. 진짜 매운데? 아, 왜 이렇게 매워? 아, 맛있어. 아, 청양고추가 뜨거운 거 같아. 진짜. 계속 리필 되는 거 아니야? 국물이 되거든요. 계속 리필 돼야 되는 거 아니야, 이거? 오. 좋다.
긍정적인 라이프, 오늘 진실이 라이프, 휴식이 필요한 라이프, 천천히 가르치는 즐거운 오늘부터 저희 곁에 처음으로 로또가 켜졌습니다. 아버지는 소심한 눈빛으로 곁을 갖고 그 순간 태블릿으로 소리가 열립니다. 로가 시작. 이거 좀 먹어야 되나? 아니야. 아까 맛있었는데 바로 튀어가지고 내가 너무 맛있는 거야. 나 진짜 먹어야지. 장아찌. 아, 똑같은 향수 맡고 그냥 먹다구나. 맛있다. 맛있다. 한 적어. 이미 먹을 수 있는 거 아니야? 아니, 이거 금방 먹어도 되겠다 이거 그치? 다 끓여온 거라. 버렸어. 명지 피자 바라냐 깨끗하고 신인 목소리가 안 짠데? 이 목소리 누구냐? 저분들을 다 알아야 된다는 얘기인데 언제 먹을 수 있어? 저거 지금이야? 선생님도 시험 되겠네. 요리라는 자극적인 흥미가 태어나서 좋지. 다 힘들어. 맞아. 유명한 때문에 써나고 그러지. 아, 유명한 그래. 지휘자가 이게 무슨 말이야? 이혼이나 그 끼어이나 우리가 하는 거는 아니고 아, 자, 그렇지. 자, 이렇게 잠깐 머리를 써. 무슨 선생님 몰라. 맞았어요. 맞았어요. 얼마 뜯거든요. 맛있다.
아 이게 종류가 다르네. 이거 다 달라고 조금씩 나눠 먹으면 맛있어. 일부러 여러 가지. 치즈. 오. 먹으면서 하다 보면 먹다가 하는 거예요. 먹으려고 우리가 하는 거지. 뭘 얘기하는 거야? 그지? 맛있다. 네, 저희가 드십시오. 잘 드세요. 아 이거 진짜 좋으시니까. 아니 그런 말을 하시니까. 사실 남이나 동안 배워가지고 이게 100점 만점 6점 맞아. 이게 100점 만점 6점 맞아. 그러니까 이런 게 6점 받기엔 좀 저도 그건 아니는데 저도 그 생각을 했는데 혹시 남남북녀라는 그 네 글자를 써서? 안 썼지? 만약에 그걸 썼으면 저도 좀 그래. 남자인데 근데 이를테면 뭐 이거를 조금 더 예쁘게 표현하자면은 뭐 남쪽의 남자가 자식 북쪽의 여자가 미라서 남남북녀라는 말이 있던데 요즘 뭐 사람들도 사회적으로 근데 그건 중독하는 정도의 목소리라고 빡세겠는데? 그 강남이랑 춤을 그렇게 안 돼. 그 강남이랑 춤을 그렇게 안 돼. 분명한 진고 아니 난 지금 말고 느낄 때 강남이라고. 그건 무조건 중독만 해. 안 그래? 먹어야지. 난 먹어야지. 또 다음 뭐라고 하지? 전국 노래. 근데 너무 괜찮을 것 같은데? 막장. 일단은 고생을 못하니까. 근데 이제 학교에 가면 우리는 엄마 학교에 갔는데 친구들하고 다 껐다. 마감입니다. 띠리리리리리리. 오늘도 다들 수고하셨습니다. 안녕.